हेलो फ्रेंड्स, स्वागतम जानाइछो तुमालोके चाइ आसा मोर यूट्यूब चेनेल ट्रिटी एडवाइस। मेथ्सर केइटामान अति प्रयोजनीय क्वेश्चन पुनर तुमालोकर बाबे लै आइछो। एने धरणर क्वेश्चन आगंतुक परीक्षार बाबे अति प्रयोजनीय हबो। सो देरी नगरी मय मोर भिडिओ तुले आगबाहिछो। प्रथम क्वेश्चन, मनोज बोरोड ए साम अफ रिच 6000 अन सिम्पल इंटरेस्ट एट द रेट अफ 5% पार एनाम। इफ हि डिसाइड टू पे द एन्टायर एमाउंट एट द एंड अफ वन मन्थ देन द एमाउंट हि नीड टू पे इज शतकरा बसरी 5% सरल सूदत मनोजे 6000 टका ধাৰলৈ ললে। যদি তেওঁ এমাহৰ মূৰত সমূহ ধন পৰিশোধ কৰাৰ সিদ্ধান্ত লয় তেন্তে পৰিশোধ কৰিবলগীয়া ধনৰ পৰিমাণ কিমান উলিয়াব লাগে। আমি জানো যে সিম্পল ইণ্টাৰেষ্ট ইজ ইকুৱেল টু কি হয়, পি এন আর বাই 100। ইয়াত পি হল প্রিন্সিপাল মূলধন, এন হল নাম্বার অফ টার্ম, আর হল রেট অফ ইন্টারেস্ট। প্রিন্সিপাল কিমান দিয়া আছে, ইয়াত 6000 টাকা দিয়া আছে, 6000 ইনটু ওয়ান মন্থর কারণে ইনটু রেট অফ ইন্টারেস্ট কিমান 5% ডিভাইডেড বাই 100। আর একটা কথা চাব, ইয়াত মন্থত দিয়া আছে, এমাহর মূরত দিয়া আছে, মন্থত দিয়া থাকলে তলত কি পূরণ করব লাগে, 12 পূরণ করব লাগে। এটা শূন্যয়ে শূন্যয়ে কাটিলো, শূন্যয়ে শূন্যয়ে কাটিলো, 12 60 5 12 60 ইজিকুয়াল টু 5 × 5 = 25। সিম্পল ইন্টারেস্ট কিমান, 25 টাকা। টোটাল কিমান পয়সা ঘুরাই দিব লাগিব, মূলধন আর সুতর সহিতে 6000 + 25 = 6025, 6025 ঘুরাই দিব লাগিব। অপশন ডি ইজ দ্য রাইট আনসার। আশা করো কুয়েশনটো আপোনালোকে ধুনিয়াকৈ বুজি পাইছে। নেক্সট কুয়েশন, এইটো এটা অতি প্রয়োজনীয় কুয়েশন, এনে ধরনের কুয়েশন পরীক্ষাত আহি থকা দেখা যায়। যদি এ গ্রেটার দেন বি হয়, এ গ্রেটার দেন জিরো হয়, বি গ্রেটার দেন জিরো হয়, তেন্তে নিম্নলিখিত কোনটো উক্তি সত্য উলিয়াব লাগে। যদি এ বিতকৈ ডাঙৰ হয় আৰু এ জিরোতকৈ ডাঙৰ হয়, বি জিরোতকৈ ডাঙৰ হয়, তলৰ কোনটো উক্তি সত্য উলিয়াব লাগে। কুয়েশনটো সমাধান কৰাৰ আগতে সংখ্যাৰেখাৰ বিষয়ে অকণমান ক'ব বিচাৰিছোঁ, তেতিয়া কুয়েশনটো সহজে সমাধান কৰিব পাৰিব। এইটো জিরো, ইয়াৰ পিছত এইখিনি পজিটিভ ইণ্টিজাৰ 1 2 3 4 .2 অসীমলৈকে গৈ থাকে। ইয়াৰ আগত কি থাকিব, জিরোৰ আগত -1, তাৰপিছতে -2, -3, এনেধৰণে টু ইনফাইনাইট গৈ থাকিব। ঠিক আছে, এতিয়া এই জিরোটো এইবোৰতকৈ, এই নিগেটিভ নাম্বাৰবোৰতকৈ জিরো ডাঙৰ হয়। এতিয়া যদি আপোনালোকক মই সোধোঁ, -3টো ডাঙৰনে -1টো ডাঙৰ, ডাঙৰ কোনটো হ'ব, -1 ডাঙৰ হ'ব। তেনেকৈ -2টো ডাঙৰনে জিরো ডাঙৰ, জিরোটো ডাঙৰ হ'ব। ঠিক আছে, এইখিনিলৈকে আপোনালোকে বুজি পাইছে। এতিয়া ইয়াত কি দিয়া আছে, দিয়া আছে এ গ্ৰেটাৰ দেন বি। আমি যদি এই দুই ওপৰতে যদি আমি এইটো এ লওঁ, এইটো কাতকৈ ডাঙৰ, বিতকৈ ডাঙৰ, ইয়াৰ আগত কি থাকিব, জিরো থাকিব। গতিকে জিরোৰ আগত কি থাকিব, -b থাকিব। ঠিক আছে, -b টো ডাঙৰ হ'ব, কাতকৈ ডাঙৰ হ'ব, -8কৈ ডাঙৰ হ'ব। এইখিনিলৈকে বুজি পাইছে। ঠিক আছে, এতিয়া আমি অপশ্যন কেইটা চাম, -a টো -b তকৈ সৰু, -a টো -b তকৈ সৰু, এইটো শুদ্ধ, এইটো শুদ্ধ। ইয়াতে চাওক, আপোনালোকে ইয়ালে চালেই হ'ব, -a টো সৰু, -b টো ডাঙৰ। ঠিক আছে, নেক্সট আমি এইটো চাম, এইটো অপশ্যন চাম, -a টো ডাঙৰ -b তকৈ, -a টো -b তকৈ ডাঙৰ বুলি কৈছে। ডাঙৰ কেতিয়াও নহয়, চাওক, ডাঙৰ কেতিয়াও নহয়, সৰু হয়। গতিকে এই অপশ্যনটো ভুল, আমি ৰাইট অপশ্যনটো বিচাৰিছে। যেতিয়া আমি ৰাইট অপশ্যনটো পাই গ'লোঁ, অপশ্যন এ ইজ দ্য ৰাইট আনচাৰ। বাকী এইকেইটা আপোনালোকে কৰি চাব পাৰে, এইকেইটা ভুল ওলাব। ঠিক আছে, এইকেইটা ভুল ওলাব। আশা কৰোঁ কুৱেশ্যনটো আপোনালোকে ধুনীয়াকৈ বুজি পাইছে। যদি বুজি পোৱাত অকণমান খেলিমেলি হৈছে, এবাৰ আপোনালোকে আগলৈ দি চাব, ধুনীয়াকৈ বুজি পাব। ঠিক আছে, নেক্সট কুৱেশ্যন, এইটো এটা অতি প্ৰয়োজনীয় কুৱেশ্যন, ADRA 22 আহিছিল, ইয়াৰ মান কি হ'ব উলিয়াব লাগে। কুৱেশ্যনটো সমাধান কৰাৰ আগতেই নিশ্চয় আপোনালোকে বদমাছৰ ফৰ্মুলা জানে, নিয়মখিনি আপোনালোকে জানে। ইয়াতে বদমাছৰ বি হৈছে ব্ৰেকেট, ব্ৰেকেটৰ প্ৰথমতে সৰু বন্ধনীৰ কাম কৰে, তাৰপিছতে মাজু বন্ধনী, তাৰপিছতে ব বন্ধনীৰ কাম কৰে। কুৱেশ্যনটো সমাধান কৰাৰ আগতে আপোনালোকে দুটামান কথা জানিব লাগিব, -1 -1 = কিমান হ'ব,
माइनास वन माइनास टू हम ठीक है जो माइनास वन माइनास फाइव इज इक्वल टू कि हम माइनास दूटा जुग हो जा माइनास सिक्स हम ये कथा अपना जाने जो माइनास वन इंटू माइनास वन है यार मान तो कि हम बार वाने हम माइनासे माइनासे प्लास हो जा और पूरण थकार कारण चीन तो उठी जा चीन तो नायकिया हम अक वाने हम जदिव सहज एने के एने कथा खेली मिली हुआ देखा जाए कारण मैं अपना देखा दी यार पिछते क्वेश्चन तो समाधान विचार प्रथम यू पार्ट आम समाधान माइनास वन पूरण करी हम अक वन हम तार पिछले कि थकिल ये चीन थके माइनासे माइनासे कि हम प्लास हम जी पुरान आज प्लास हल प्लासे माइनासे कि हम माइनास हल माइनास वन यू फल पाल नेक्स्ट तैनक ये कि पा माइनास वन कि हम माइनासे माइनासे प्लास जी पुरान हो गए वन पाल तार पिछले चीन एटा आस माइनासे माइनासे प्लास प्लासे माइनासे माइनास गति के माइनास वन हम और माइनास वन कि हम माइनास वन माइनास टू इज द राइट आंसर ऑप्शन ए टू राइट आंसर आशा करूँ क्वेश्चन तो अपना धुनिया कोई बुझी पासे एने धरण अपना समाधान लगे लगते अपना इगत जड़ित होगा कथाखिनि अपने जान लगे नेक्स्ट क्वेश्चन यूट अति सहज क्वेश्चन परीक्षा आल एट पहाागुटर छटा पिठिर क्रमान्वे वान वान टू टू फोर फोर चिह्नित थे पहाागुटि एबार प्रक्षेप पड़े दुई चिह्न तो ऊपरको पार सम्भावित कि उलिया लगे क्वेश्चन तो इंग्रजी तो दिया आसे मैं देखा लैस ए डाइज मार्क उथथ वान वान टू टू फोर फोर रेसपेक्टिवलि अन इट्स सिक्स फेसेस द प्रबेबिलिटी डेट टू उल फेस आप अन ए सिंगल थ्रो अब द डाइज ये क्वेश्चन तो कैनेक प्रबेबिलिटी इज इक्वल टू फेवरेट आउटकम डिवाइडेड बाय टोटल आउटकम कि है फेवरेट आउटकम सक इते आम दुईटर प्रबेबिलिटी उलियब कैसे दुई कईबार आसे दूटा आसे गति के टू हम फेवरेट आउटकम और टोटल आउटकम कि आसे टोटल कि आसे वन टू थ्री फोर फाइव सिक्स छटा आसे दुए करूँ दुई तीन गुणे छः इज इक्वल टू ऊपर थकिल वन तलत थकिल थ्री वन बाय थ्री इज द राइट आंसर ऑप्शन बी टू राइट आंसर आशा करूँ अपना धुनिया कोई बुझी पासे एने धरण क्वेश्चन आने लगे मनते लगे।